강아지가 방귀도 낀다고요? 우리 아이가 갑자기 방귀를 많이 뀌거나 냄새가 심할 때가 있어요. 심할 경우 복통을 호소하거나 소화불량이 생겨요. 강아지가 방귀를 많이 뀌는 3가지 이유를 알려드릴게요. 첫 번째, 탄수화물 함량이 높은 사료. 탄수화물 비율이 높으면 방귀가 많이 나올 수 있어요. 두 번째, 잘못된 식습관으로 인해 밥을 먹을 때 너무 빠르게 먹거나 자기 전에 바로 식사를 하는 나쁜 습관 때문이에요. 세 번째, 스트레스로 인해 면역력이 떨어져 장내 나쁜 균이 늘어나 방귀를 많이 뀌게 돼요. 하지만 이렇게 한다면 바로 해결할 수 있어요. 첫 번째, 곡식 또는 생선 성분의 사료로 변경해주는 것이 좋습니다. 두 번째, 강아지가 밥을 빨리 먹지 않도록 새로운 식기로 변경해주세요. 세 번째, 늦은 시간에는 음식을 먹지 않도록 통제하고 과식이나 폭식을 하지 않게 해주세요.